అందరికీ ప్రైజ్ లార్డ్. ఎమర్జెన్సీ అలర్ట్. కుటుంబ వ్యవస్థను చిన్నాభిన్నం చేయడానికి బయలుదేరిన సాతానుగాడి గ్యాంగ్. ఏ కుటుంబంలో చూసినా భార్యాభర్తలకు మధ్య గొడవలు, తల్లిదండ్రులు అన్న చెల్లెలకు మధ్య గొడవలు, అన్నదమ్ములకు మధ్య గొడవలు, కుటుంబంలో సమాధానం లేదు. హెబ్రీ పత్రిక 7వ అధ్యాయం 3వ వచనంలో సమాధానపు రాజు అని క్లియర్గా ఉన్నది. ఆయన మన షాలేము రాజు. ఆయనకు మన కుటుంబంలో సింహాసనం వేద్దామా? సాతానుగాని యొక్క తాంత్రిక క్రియలు ఏవి కూడా మన కుటుంబం మీద పనిచేయడానికి వీలు లేకోకుండా, వాడు ఏ విధంగా ప్లాన్ చేసినా సరే మన కుటుంబంలో సమాధానాన్ని కోల్పోయే పరిస్థితి రాకోకుండా దేవుడు మన కుటుంబంలో సింహాసనం వేసుకొని సమాధానపు రాజుగా ఏలునుగాక. ఆమేన్.